คุณ 4 ล้านดวงใจเด้อพี่น้อง ขอบคุณหลายๆ 1 ล้านดวงใจ ขอบคุณหลายๆ โอ้ ลืมเฮ็ดไฮไลท์ ทำไฮไลท์ก่อนพี่น้อง เฮ็ดไฮไลท์จักหน่อยก่อน สิทันเฮ็ดไฮไลท์ อ๋อ มาแบบๆ เนาะ ป้าเดือน เออ แม่นอยู่ มาแบบๆ นี่ล่ะ เขาเจ้ามาจั่งซี้ล่ะ มาแบบๆ มาแบบๆ คือกันกับแสงแมงหิ่งห้อย มาแบบๆ ช่วงนี้บ่ค่อยเห็นป้าเดือนไปไล่ อ๋อ ช่วงนี้ป้าเดือนบ่ได้ไปไล่ แม่นอยู่ เพราะว่าป้าเดือนนั่นขึ้นไล่ของป้าเดือนนั่น อยากให้ผ่านกิโลเทิงสองบ้านแหม ป้าเดือนเลยเอาขึ้นไล่ตลอดเลย แล้วก็เอาบ้านนี้ไว้ถ้าไปดันไล่เจ้าของนำ ป้าเดือนเลยบ่ค่อยได้ไปทางใด แต่ว่าไปเป็นบางบ้านอยู่ บางบ้านป้าเดือนก็ไปอยู่ ช่วงนี้บ่ค่อยได้ไปหาสาววึ่ง บางบ้านป้าเดือนไปอยู่ ไปเปลี่ยนไปแต่ละบ้านละบ้านจั่งซั้น ก็บ่ได้ไปครบเบิดซุบ้านจั่งซี้แหม ไปอยู่ ไปเป็นบางครั้งบางคราว ป้าเดือนไปคู่มื้อล่ะ แต่ว่าแฮ่งบ่ได้ไปนั่น มื้อวานก็ไปจอดให้ผู้ใดน้อ แต่ว่าโดนจั่งค่อยมาขึ้นไล่เจ้าของ ยามมื้อคืนป้าเดือนก็เอาไล่ถิ่มไว้จนแจ้งเลย ไล่ป้าเดือน กลัวจะ เออ ว่าหั่นป้าเดือนบ่สำบายอีหลี ป้าเดือนนั่นขึ้นไล่ แต่ว่าไล่ถิ่มไว้อยู่ ป้าเดือนวินหัว ป้าเดือนจ้องจั่งซี้ ป้าเดือนวินหัว มีแต่ฮากกับฮากช่วงนั้นน่ะ ป้าเดือนนั่น จักว่าเป็นอิหยัง เขาเอิ้นน้ำ ไปหาหมอเขาเอิ้นหินปูนในหูว่านะ เออ ป้าเดือนบ่ค่อยเห็น แม่นอยู่ ช่วงนั้นป้าเดือนวินหัวอีหลี ป้าเดือนไปฉีดยาเบิ่งแต่หน้าป้าเดือนเหลือง ป้าเดือนวินหัว เขาว่าหินปูนในหูข้างนี้ ป้าเดือนบ่ค่อยได้ยิน วินหัว ช่วงหลังป้าเดือนวินหัวคัก จ้องโทรศัพท์เนี่ย ป้าเดือนก็วินหัว จิ้มก็ไปบ่ถืก แปดสอง เป็นหินปูนในหูพะนะ เขาว่าแหม ป้าเดือนก็เลยวินแต่หัว ป้าเดือนจ้องอันนี้ มื้อนั้นป้าเดือนได้ปิดไล่ไว้แล้ว ป้าเดือนฮากว่าซั่น เขาเลยไปฉีดยาสลายหินปูนอยู่ในหูให้ป้าเดือน ป้าเดือนสิไปหาหมออีกอยู่นี่ ป้าเดือนมันบ่ค่อยดี เออ อายุตั้ง 60 กว่า มีลูกกับผู้ใด เขาก็สิงึดตายนั่นล่ะ มีลูกกับลมเด้ ลูกเข้าท้องคือปลากัดเด้ ไปเบิ่งกัน มีลูกเข้าท้องคือปลากัดเด้ Thank you you so much my friend Lucy ลูกเข้าท้องคือปลากัดแม่นบ่ เหลียวเห็นหน้ากันก็มีลูกคือปลากัด อายุหลายแล้ว มีลูกเขาก็งึดเบิดประเทศไทยแล้วแหละ ป้าเดือนเป็นหินปูน เขาเลยฉีดยาสลายหินปูนให้ แต่ว่าบ่ทันเซาดอก สิได้ไปอีกอยู่ สิได้ไปอีกอยู่ แล้วป้าเดือนก็สิวินหัว ก็สิปวดหัวดูช่วงนี้ สายตาก็บ่ค่อยดีนำ สิได้ไปรักษาอีกหลายเติบอยู่น่ะ หวัดดีค่ะ คุณผัดไทย ขอบคุณหลายๆ เด้อ คุณผัดไทย สิได้ไปรักษาอีกอยู่โดนเติบอยู่แล้ว เพราะว่าหินปูนอยู่ในหูข้างนี่ ป้าเดือน เฮ็ดให้ป้าเดือนงวกหน้างวกหลัง แล้ววินหัวดีๆ ช่วงนี้ วินหัวดีคือหยังนี่ สุขภาพแย่พี่น้องเอ้ย ซั่วสิได้เงินเขาอีเหนาเลยสิตาย เศร้า แซว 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 แซวป้าเดือน สวัสดีสาวหึงเด้อ คุณผัดไทย สวัสดีคุณสาวหึง แต่ไล่อันหน้าติดเขียนก็ได้ไปเป็นบางมื้อเนาะ มื้อใดอันนั่นก็ได้ เออ แนวตั้งนี่ล่ะ เพิ่นสวัสดีสาวหึงเด้อ คุณผัดไทย สวัสดีสาวหึง แต่ก่อนนี่ป้าเดือนเห็นนั่น ผู้ชื่อว่าอิหยังน้อ เพิ่นฮากจนว่าเพิ่นตายคารถแม่น ป้าเดือนไปเบิ่งคลิปเขาเจ้า